ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยนะครับเนาะ งวดวันที่ 12 มกรา 69 เนาะพี่น้องเนาะ สำหรับแนวทางหวยฮานอยเนาะ บ่าวก็บ่ได้ลงนอยมาหลายมื้อแล้วเนาะพี่น้องเนาะ บัดนี้ก็สิมาลงนอยให้พี่น้องคู่มื้อเด้อพี่น้องเด้อ สัญญาว่าสิลงให้คู่มื้อเนาะพี่น้องเนาะ บัดนี้สำหรับแนวทางฮานอยเฮา เบิ่งนำกันเนาะ งวดวันที่ 12 เดือนมกรา 69 สำหรับหวยฮานอยเนาะครับเนาะ ก็สิให้สามนอยในคลิปเดียวเด้อพี่น้องเด้อ ในสามนอยเนาะ ให้สามนอยในคลิปเดียวเนาะพี่น้อง มาเบิ่งเด่นนำกันเนาะ สิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับฮานอยเฮา สำหรับเด่นเนาะ เด่นสามตัวมาหนึ่งตัวเด้อพี่น้องเด้อ สำหรับฮานอยให้เด่นสูตรนี้สูตรเดียวเนาะพี่น้อง เด่นตัวแรก 7 2 เอ้ย 9 เด่น 7 8 9 เนาะพี่น้อง เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ สำหรับฮานอยเฮา 7 8 9 เนาะ สำหรับตัวเด่น บัดนี้ก็มาจับคู่นำกันพี่น้อง เฮาก็มาจับ 7 ก่อนเนาะครับเนาะ 70 71 72 80 81 82 นี่เนาะพี่น้อง สำหรับตัวเด่นเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ สำหรับชุดสามตัวพี่น้อง 798 021 นี่ก็คือชุดสามตัวเนาะครับเนาะ ย้ำว่าให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มักตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางพี่น้อง สำหรับฮานอยเฮาเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางพี่น้องนะ ขอให้ปังๆเนาะพี่น้องเนาะ สำหรับฮานอยเฮา นี่เด้อพี่น้องเด้อ นี่ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ